अस्सलाम वालेकुम अस्सलाम, ईद का है यारो ये प्यार। हाय अस्सलाम वालेकुम अस्सलाम, ईद का है यारो ये प्यार। ये ईद का त्योहार है, खुशियों का है त्योहार। ये ईद का त्योहार है, खुशियों का है त्योहार। ना तेरा है ना मेरा है, ये सबका है त्योहार। ये प्यार का पैगाम है, ये प्यार का पैगाम। मुबारक ईद मुबारक, मुबारक ईद मुबारक, मुबारक ईद मुबारक, मुबारक ईद मुबारक। আছে নালে আমি পাবো তো বলতে ওই ছেলেটাকে দিয়ে রাস্তা কি করবে সাদা মামা বাটাকে বললাম কোথায় আছে বুবু তুমি কোথাকার ওষুধ খাও বুবু আমাকে ভাই আমি কঠু কাটাই বলছি সারা আর কঠু যদি খায় তো আমি সেই রিপোর্টটা লইছি আমি দেখলাম বিমার বাটার কাছে গেলি সেই খেতে পারলাম না তো তুমি ঘোরার পর আমি বুঝেছি দিয়ে তখন ওই ই করতে আমি সেদিন খেয়ে দিতে হবে ওই ওষুধ করা পারলে টাটকে রাখি